އަހަ. ޒާހިދްތޯ؟ އަހަ. ބައްޕަވެސް މި ހުންނެވީނު. ތަރާވީސް ދަމެއްނު. ބައްޕަޔަށާ ޒާހިދަށް ކޮންމެވެސް އެއްޗެއް ތައްޔާރުކޮށްލަބަލަ. ޒާހިދަށް؟ ޒާހިދެއް މިގެއަކުން އެއްޗެއް ނުބައްލަވާނެ. ތިހެން ބުނަން ދުވަހަކުވެސް. ޒާހިދު! ފިހާރައިން މިހާރު ކިހިނެއް ހަދަން ތިޔަ ނިންމަނީ؟ ނަސީމް ބުނުއްވަ ބައްލަވާ ދެން ފެންނަ ގޮތެއް. ފޮތި ފިހާރައަކަށް އަހަރެންގެ ހިތެއް ހަމަ ގައިމު. ބޭނުންވަނީ ދެވެރިންނަށް ކުރެވޭނެ ކަހަލަ ރަނގަޅު މަސައްކަތެއް ކުރަން. އެހެން މިބުނީ، ޗާންދަނީ މަގު، މަޖީދީ މަގު، ދެން ގޮސް މިހާރު މިރިހި މަގު، އަދި ދެން އެހެން މަގުތަކުގަ ހެދޭ ފިހާރަތަކުގަ ވެސް ގިނަ ފިހާރަތަކުގަ އާންމު މުދަލަކަށް އޮތީ ގަމީހާ ފަޓުލޫނެއް. ދެން މިހެން އެކި އެކި ނަންނަމުގަ އެ ހުންނަނީ ފޮތި އެލުވާލާފަ. އަނެއްކޮޅުން ފެޝަން އެހާ އަވަހަށް ބަދަލުވޭ. ނޫންތަ ޒާހިދު؟ މައްސަލައެއް ނެތޭ. ކޮންމެވެސް މަސައްކަތެއް ހިންގަން ބޭނުންވަނީ. އެ ވަރިހަމަ ގެސްޓް ހައުސްއެއް ތައްޔާރު ކުރިޔަސް. ނޫނީ ކޮމިއުނިކޭޝަން ސެންޓަރެއް، މިބުނީ އެކަ ޓެލެކޮހާ، ފެކުހާ، ފޯނާ އަދި ސްޓޭމްޕް ފަދަ ތަކެތި ވިއްކާ އާންމު ތަނަކަށް ވިޔަސް. ނޫންނަމަ ކޮންމެވެސް ވަރެއްގެ ކުއްޔެއް ކަނޑައަޅާފަ، ރާއްޖެތެރެއިން މިއަންނަ ބަލިމީހުންނާ އެމީހުންގެ އެހީތެރިން ބައިތިއްބާ ތަނެއް ތައްޔާރުކުރަން ވެސް މައްސަލައެއް ނެތް. ޒާހިދު، އެ ފިހާރައިގަ މިހާރު ކިހާ މުދަލެއް އުޅޭނެތަ؟ 15 ވަރަކަށް ހާސް. އެކަމަކު، އެތާ އެހެރަ އެއްޗެހި ނީލަމަށް ލިޔަސް މީހަކު ގަންނާނެހެނެއް ދެނެއް ހިއެއް ނުވޭ. ތީތާ މައްސަލަޔަކީ. އެއްގޮތަކީ ދެވެރިން ފިހާރަ ބަދަލުކޮށްލައިގެން ކުރިއަށް ދިޔުން. އަހަރެންވެސް 15,000 ރުފިޔާގެ ހިއްސާއެއް ލާފާނަން. ނޫނީ މިހާރު މި ބޭސް ނަންބަރަށް ހުޅުވުން ކިހިނެއް ވާނެހެން ހީވަނީ؟ ތިޔަ މަސައްކަތް ނޫނިއްޔާ ދެން އޮތީ ކުރިންވެސް އަހަރެމެން ކުރި މަސައްކަތް ވޯކްޝޮޕެއް ހިންގުން. މިކަހަލަ ވޯކްޝޮޕެއް ވިއްޔާ އަހަރެމެންނަށް ވެސް ޒަމާނާ އެއްގޮތަށް ހިންގާލެވިދާނެ. ޒަމާނާ އެއްގޮތަށް ހިންގަން ވެއްޖިއްޔާ ޒަމާނީ މެޝިނަރީ ބޭނުންވާނެ. އޭރުގެ އެއްޗިހިތައް މިހާރުވެސް އެބަހުރިތޯ؟ އުހު، އެއްކަލަ ލޭތު މެޝިން ނޫން ހުރިހާ އެއްޗެއް ނެތް މިހާރު. އެހެންވީރު؟ ބޭންކުން ލޯނެއް ލިބޭނު. ތިކަން ވެސް ބަލާލަން ވާނެ. އެހެންނު؟ އާ، އަހަރެމެން ދެމީހުންނަށް ވޯކްޝޮޕް ހިންގޭނެ ކަމަށް ވަންޏާ ލޯނެއް ނަގަމާ ހިނގާ. އަހަރެންގެ ވެސް ޒާހިދުގެ ވެސް ގޯތި އެބައޮތް. މޯގޭޖް ކޮށްފަ ލޯނެއް ނެގީމަ ނިމުނީ. ތިވެސް ގޮތެއް ދެން. ދެން އެއްގޮތަކީ ތިކަން ވެސް ކުރިއަށް ގެންދާނީ. ފިހާރަވެސް ހިންގާނީ. ދެން އަނެއްކާ މި ވޯކްޝޮޕެއް ވެސް ހިންގިޔަސް ދެން ފިހާރަ ހިންގިދާނެތަ؟ ދަރިފުޅާ ޚަދީޖާ. ޚަދީޖާ. ދެން މިހާރު އެހެރަތާކު ފިހާރައެއް ވެސް ނުހިންގޭނެ. ވާރޭފޮދެއް ވެހިއްޖިއްޔާ ފިހާރަ ހުންނަނީ ދެފަރާތު ފެންގަނޑުގެ މެދުގަ. އެހެންނޫނަސް މިހިސާބު ރަނގަޅެއް ނޫން ފިހާރަ ހިންގާކަށެއް. އެހެންނު؟ އެހެންވިއްޔާ ފިހާރައިގެ މުދާކޮޅު ވިއްކާލާފަ ރަނގަޅު ހިސާބަކުން ފިހާރަ ވެސް ނަގާނީ. ރަނގަޅު ހިސާބަކުން ތަނުގެ ކުލި. އެހެންނު؟ ރަހަ ރަނގަޅިއްޔާ ބުނުއްވާތި. ދަރިފުޅާ، ބައްޕަ ބުޅާ ފެންނަން އޮތިއްޔާ ގެނެސްދީބަލަ. ޒާހިދު، ފައްޓަވަލަ. ނެތް އެ ސޮރެއް ފެންނާކަށް. ބުޅާވެސް އަދި ގެއްލޭނެ. އެ ސޮރުވެސް އެންމެ ފަހަރަކުވެސް މިހާރު މަގޭ ގާތުގަ ނޯވޭ. ތިކަމާ ދެން ހާސްވެވާނެ ކަމެއް ނެތް އިނގޭތޯ. ނީކުނޑި ބުރަކަށިމަތީގަ ހުދު ރޮނގެއް ހުރި ކަޅު ނަގުލެއްލީ ބުޅަލެއް ގެއްލިއްޖެ ވާހަކަ ރޭޑިއޯއިން ގޮވާލެވިދާނު. ޒާހިދު ބުނުއްވާހެން. މީ ވަރަށް މީރު އިނގޭ. ނިކަން އަދި މަލާމާތް ކުރައްވާނެ. ރަނގަޅަށް ނެތެއްނު އެއްޗެއް ބުނެވޭކަށް. އެހެންވީމަ، ކިހިނެއްތޯ މިހާރު މި ނިމުނީ؟ އަޅުގަނޑަށް ވެސް ފެންނަނީ ފިހާރަ ވިއްކާލަން. ދެން ދެމީހުންގެ ހިއްސާ ވާގޮތަށް ފުރަތަމަ ފިހާރައެއް ހުޅުވާނީ. ދެން ތިބުނާ ލޯނުގެ ކަންތައްތައް އެގޮތަށް ބަލާލާފަ. އެހެންނު؟ ރަނގަޅު ގޮތެއް ވޯކްޝޮޕެއް ހިންގުން އެއީ. އެކަހަލަ ތަނެއް ހިންގަން ފެއްޓިއްޖިއްޔާ ކިތަންމެހާސް ރަނގަޅުވާނެ. ޒާހިދުގެ ގެ ބޭންކަށް ދައްކަވާ ދެއްވާނެ. އެހެންނޫންތަ؟ ތީ ދެން އަދި ފަހު ކަމެއްތާ. ފަހުން ތިކަން ވެސް ދެވެރިން ވެގެން ހަމަޖައްސާލާނީ. ދެން ނަސީމުގެ ވެސް އޮތީނު. އީސަ ހުރިނަމަ. އެ ފައްޓަވާ ވާހަކައެއް. ކޮންމެ މީހަކާ ކޮންމެ ވާހަކައެއް ދެއްކިޔަސް އެ އީސަޔަކާ ނުޖެހޭ ނުދާނެ. ވަރަށް ފޫހިވޭ. ހަމަ އެހާ ފޫހިވޭތަ؟ އާ، ފޫހިވޭ. ދޫކޮށްލިތާ ފުރަތަމަކޮޅު ވަރަށް ދެރަވި. މިހާރު ދެރައެއް ނުވޭ. ނަސީބެއް ތޯއްޗޭ ވެސް. މާމާ! މާމަ ތީ ޒުވާނެއްތަ؟ އޯއި، މިސޮރު ގޭގަ އުޅެންޏާ އެހެން މީހަކަށް ކަމެއް ކުރެވޭވަރެއް ނުވާނެ. ޒުވާނުންގެ ޚިޔާލު ހޯދާ ފޯމް. 1. މައުލޫމާތު ދޭ ފަރާތުގެ އުމުރު. މާމާ! މާމާ! އޯއި، މި ދަނިއްޔޭ. އޭ މާމާ، މަށަށް ކިތައް އަހަރު ވެއްޖެތަ މިހާރު؟ މިސޮރު ގޭގަ އުޅެންޏާ ހަމަޖެހިގެން އިނދެ ކާއެތިކޮޅެއް ދިރުވާލިޔަވެސް ނުދޭނެ. ކިހިނެއް ވީއޭ؟ މާމަޔަކަށް ނޭނގޭތަ މީ ޒުވާނުންގެ އަހަރެއްނު؟ އެހެންވެ މިއޮތީ އަހަރުމެން ކަހަލަ ޒުވާނުންގެ ޚިޔާލު ހޯދާ ފޯމެއް. ކިތައް އަހަރު ވެއްޖެތަ މަށަށް މާމާ މިހާރު؟ ކަލެއަކަށް ނޭނގޭތަ ކަލޯގެ އުމުރުވެސް؟ އާ، މަށަކަށް ނޭނގެ. މި ޖަހަނީ 16 އަހަރު. ރަނގަޅުވާނެ ދޯ މާމާ؟ ހުސްވަގުތު ކުރާ، ދެން މިއޮތީ މާމާ ހުސްވަގުތު ކުރާ ދެކަމެއް. ކޮން ހުސްވަގުތެއް؟ މިހާރުވެސް މިއުޅެނީ ކެޑޭޓަށް ދާން. ގަޑި ޖެހޭތީ މިއުޅެނީ މިހާރުވެސް. ދޯ މާމާ؟ ދެން ކޮން އަނެއްކާ ހިތަށް އެރިހާ އެއްޗެއް ލިޔެފަ ނުދޭތި ދެން. މާމަވެސް ދެން ތި ދޭ ފަނިތައްޓެއް ޖޫސްތައްޓެއް ވެއްޖިއްޔާ މަށަށް ދީ. ދެން ގެނެސްދީ އަވަހަށް. މިހާރު ގަޑި ޖެހެނީ. ހާޝިމަށް ވަގުތެއް ވެގެންނެއްނު އެއްޗެއް ބޮވޭނީ ވެސް. ދެންމެ އައިސް ގެޔަށްވަނީ އަނެއްކާ ތި ދަނީ. އެންމެ ބޮޑަށް ތަރުހީބު ލިބޭ ތިން ކުޅިވަރު. ފުޓުބޯޅައިގެ މިހާރުވެސް ކުޅުންތެރިން އެތިބީ ނީލަމުގަ. ގަނެލަނީއޭ. ފޯރިގަދަވެފަ ތަރުހީބު ލިބޭތީ އެހެން އެވަނީ. އެއްޗަކަށް އެއްޗެއް ނުހަދާ ތީ ރަނގަޅަށް ފުރާތި އަނެއްކާ. ބާބަ ދައްކާ ވާހަކަ. އާ، މިހާރުވެސް އަހަރުމެން އަހަރުމެންގެ ވެރިންނަށް ކަލޯމެންނަށްވުރެ ބޮޑަށް ތެދުވެރިވާނެ. މާމާ، ފާތުމަމެންގޭ ވެއްޖެ މި ފޯމު ހިފައިގެން އައި ކުދިން ވަދެ. އެމީހުން ބަލާ މިސް ދީ އިނގޭ މާމާ. އަނެއްކާ ރަނގަޅަށް ފުރިންތަ؟ އާ، މިއޮއް ކަމެއް. ރަނގަޅަށް ފުރާކަށް ނޫންތަ ހަވާލުވީ؟ ދެން އިތުރު ވާހަކަ ނުދައްކާ މި އެމީހުން އައި ފޯމު ދީ. އެންމެ 5 މިނެޓަށް ވީ. މިހާރު މާ މި ދަނީ އިނގޭ މާމާ ދެން. ނިމުނުއިރަކުން އަވަހަށް އަންނާތި. ދީނީ ތަގުރީރު އަހަން މާދަމާ ދާންޖެހޭނެކަން ހަނދާންކުރާތި. އަވަހަށް ނިދަން ޖެހޭނެ. އަދި މާދަމާ ފަތިހު ތެދުވެގެން ޖުމްހޫރީ ޕާކުގަ ބޮޑުދިދަ ނަގާ ތަނަށް މާމަޔާއެކުވެސް ދާންވާނެ. މިސޮރު އުޅެންޏާ ހުންނާނީ ވަރުބަލި ކޮށްލާފަ. މާޖިދާ އަޅާ ބަލާއިރު މިސޮރު ހާދަހާ ލާނެތޭ. އެއްޗެއް ބުނާއިރުވެސް ދުވަހަކުވެސް މީހެއްގެ މޫނަކަށްވެސް ބަލައެއް ނުލާނެ. އަދިވެސް ނިދާކަށް ނުހުންނަތަ މަންމާ؟ މަންމާ. ކިހިނެއް ނިދޭނީ؟ 9 ގަޑި ބައިގަ ދިޔަ ގޮތަށް އަދިވެސް ހާޝިމު ދައްކައެއް ނުލާ ވިއްޔަ. މިހާރު 11 ގަޑި ބައިވަނީއޭ. ދެން އެހެން ތެޅިތެޅިފަ ނިދުމަށްފަހު އެންމެ ރެޔަކުވެސް ފަތިހަކު ނުތެދުވާނެ. ފަތިސް ކީއްކުރަން، 10 ޖަހާއިރުވެސް ނުތެދުވާނެ. ތީވެސް މިހާރު ބޮޑު މައްސަލައަކަށް ވެއްޖެ. މަންމާ، ފެންތައްޓެއް ދީބަލަ. އަސްތާ، ހަނދާން ނެތިފަ އަދި މިހިރީ. ސަމީރާގެ ސިޓީއެއް ލިބިއްޖެ. ކީކޭތަ އޮތީ؟ އޮތް އެއްޗެއް މަށަކަށް ނޭނގެ. މަށަކަށް ނޫން އޮތީކީ. މަށަށް ފޮނުވާނެތަ؟ މަށަށްތަ އޮތީ؟ ނިކަން ދައްކާބަ. ޒާހިދު ނެގިގާގަނޑުގެ. އާ. މަށަށް ސިޓީއެއް ނުފޮނުވިޔަސް، ސިޓީ ގެނެސްދިން ކުއްޖާ ގާތުން ހުރިހާ މައުލޫމާތެއް ސާފުކުރިން. މާޖިދަކަށް ވެސް ދުވަހަކު ވެސް ހިމޭނަކުން ނުހުރެވޭނެ. މި ރަންބަލް މަހުގެ 8 ވަނަ ދުވަހު މާޖިދު އަތުން ހިފައިގެން ބައިސްކަލުގަ ގެޔަށް ވަންނަނިކޮށް، ހުރަސްކުރި މީހެއްގެ ފައިގަ ޖެހިލައިގެން އެމީހާ ހިފައިގެން ދިޔަ ބައިސްކަލު ނަގާފަ މާޖިދު ގައިގަ ބައިސްކަލުން ޖަހަން އުޅުމުން ހިފާއްޓަން އުޅުނު ބާރު މިނުގަ ނަރުތަކުގެ ތެރެއަށް އަތްވަދެގެން ކަނާތުގެ އިނގިއްޔެއް ފަޅައިގެން ދިޔައީޔޯ. ރަށުގަ މިހާރު އަދި ދެއަވަށުގެ ވާދަވެރިކަން ވެސް ވަރަށް ބޮޑޯ. އަވަށު ވާދަވެރިކަމުގަ ނުޖެހިއްޖިއްޔާ ދެން ވެދާނެ. މަންމާ، އީދުކޮށްގެން ސަމީރާމެން އަންނާނެ. މިހާރު ދެން ރަނގަޅޯ. އާ، އަވަހަށް ގެނޭ. އެ އަވަށު ވާދައިގެ ކަންތައްގަނޑުގެ ތެރެއަށް މާޖިދު ވަދެ، ކުށްވެރިވެ، އެސޮރަށް ސްކޫލަށް ނުދެވޭ ގޮތް ވެސް ފަހަރުގަ ވެދާނެ. ތީ އަވަށު ވާދައެއް ވެސް ތީ ދުވަހަކު ނުނިމޭ ކުޅިއެއް. ދަރިފުޅާ، ވާހަކައެއް އަހާލިއްޔާ ރުޅިއަންނާނަންތަ؟ އަހާބަލަ. ފިތުރު ޒަކާތް ދައްކާފިންތަ؟ މަންމައަށް ހަމަ މި ވާހަކަ އަހާލެވޭނެ. އެއްޗެއް ހީނުކުރާތި. އަން މަންމާ، މިއޮތީ. ތީ ކޯޗެއް؟ މީތި ފިތުރު ޒަކާތް ބަލައިގެންފަ ދޭ ރަސީދު. ތިއޮތީ. މޮޅު ހަނޑުލުން ޒަކާތް ދައްކާފަ. މިހާރު ހަމަޖެހިއްޖެތަ؟ އާ، ދަރިފުޅާ. ތިޔަހެން ވާން ޖެހޭނެ. މަންމައަށް އޭރުވެސް އެނގޭ ދަރިފުޅު ޒަކާތް ނުދައްކާ ނުހުންނާނެކަން. އެކަމަކު ހަމަޔަކަށް ވާތީ ދެން އަހާލެވެނީ. ރުޅި ނާންނާތި. ރުޅި ނާންނާތި. ނޫޅެން ވާހަކަ ދައްކާކަށް. ރަނގަޅަށްވީ އަދި ކިރިޔާ ނިދާ ތެދުވީ. އެހެން ވާނެ. އަމްދަކުން އަޅުގަނޑު މިއޮތީ ވޯކްމަން އަޅާގެން ލަވައެއް އަޑުއަހާލަން ވެގެން. ކުއްޖަކު ލަވަ މުބާރާތަށް ތައްޔާރުވާން ލަވައެއް ހޯދާދޭން ބުނީމަ. ބައްޕަ ކޮބާތަ؟ ނުވެސް އިށީންނަވާނަންތަ؟ 11 ޖަހާއިރު އުޅޭނަމޭ ބުނި އެކަމަކު. ނުވެސް ވަންނަވާނަންތަ؟ ބައްޕަ ގާތުގަ ބުނޭ މާދަމާ 11 ޖަހާއިރަށް ބެންކް މެނޭޖަރާ ބައްދަލުކޮށްލަން ތައްޔާރުވާށޭ. އަދި ބުނާތި އިނގޭ ފިހާރައިގަ ހުރި މުދާކޮޅު ގަންނާނެ މީހަކުވެސް ވެއްޖޭ. އެންމެ ރަނގަޅޭ، ހާދަ ސަޅިއޭ. ދެން ހަމަ މިހާރު ވެހެތަ ވަދެ އިށީންނަން. ވަރަށް ސަޅިވާނެ. މިހާރު ފޯނެއްވެސް ނުކުރައްވައޭ. ހާ، ވަރަށް ބޮޑު ކަންތައްގަނޑެއް ހިނގުމުގެ މަގުމަތީގަ މިހާރު މި އުޅެވެނީ. ފިހާރައަކުވެސް ނޫން މި ދުވަސްކޮޅު މި އުޅެވެނީކީ. ހުރެބަލަ އިނގޭ. ހަމަޖެހިލީމަ އަލާ ކަނޑުވާލާވަރަށް ފޯނު ކޮށްލާނަން. ތިހެން ބުނުއްވާނީ. ހަމަ ރަނގަޅަށް މި ބުނީ. ވަރަށް ބަރުކޮށް މި ދުވަސްވަރު މި އުޅެނީ. މިހާރު މިވަނީ ސަމީރާޔާ މާޖިދާ އަންނަންވާއިރަށް މަގުމައްޗަށް ހުންނަ ބޭރު ދޮރު ބަންދުކޮށްލަން. ދެން މި ބައްޕަ ގާތުގަ ނަންގަނެއްޗޭ މާދަމާ ތައްޔާރުވާށޭ. އަންނާނަން 10 ގަޑި ބައިގަ. އިނގޭ؟ މައްސަލައެއް ވޭތަ؟ ނުބުނާނަން. ކީކޭ؟ އެ ސަމާސާއެއް. ރޯދަމަސްވެސް ދެން ހުސްވަނީއޭ. ކޮންރެއަކުން ދެން ތަރާވީހެއް ހެދޭނީ؟ ނުދުރުވަނީނު. މިރޭވެސް ހަމަ ދުރުވަން ނޯންވީ. އެހެންވިއްޔާ މިރޭ ދޫކޮށްލާފަ މާދަމާ ރޭ އިނގޭ. ޔަގީންތަ؟ މައްސަލައެއް ނޯންނާނެ. ތި ވާހަކައިގަ ހުރި އިތުބާރެއްވެސް މާދަމާ ރޭ އެނގޭނެ. އަހަންނަށް ޒާހިދާ ދޭތެރޭ ހާދަ ވަރަކަށް ޚިޔާލު އެބަ ކުރެވޭ. ކުރިން ފޯނު، މިހާރު ގެޔަށް. އެކަމަކު ދެކުދިންގެ، ދެކުދިންނެއްވެސް ނޫންތަ؟ ތިން ކުދިންގެ. އަދި ކުއްޖަކު މަރުވެސްވިއެއްނު. ހަތަރު ކުދިންގެ ބައްޕައެއް. ކީއްތަ ވާނީ؟ ބަތްތައްޓެއްގެ އެއްފަޅި ހަމަ ކާންވީތަ؟ އައްޗީ. ވަރިހަމަ މީހަކު ކިޔާނެ އެއްޗެއް ކިޔަސް، ކިޔާ މީހަކު ކިޔާފާނެއްނު. ވަރަށް ފޫހިވޭ. މީ އަވަށްޓެރިންނޭ ކިޔާ މީހުން ވެސް ނުބެހޭ ކަމެއް ނޯންނާނެ. ވަރިހަމަ. ދެ އަނބަށް އިނުން އެއީ އަހަރެން އެކަނި އަލަށް ކުރާނެ ކަމެއް ނަމަ ލަދުގަންނަން ރަނގަޅު. އަހަންނާ ޒާހިދު އިންނަ ތަނުން ސަމީރާ ރުޅިއައިސްގަނެގެން ވަރިވެއްޖެ އަދި މާ ރަނގަޅެއްނު. ބަތްތަރި އެކަށް ލިބޭނެ އޭރުން ހަމަ ގައިމުވެސް. ނޫން ނޫން، އެހެން ގޮތެއް ހަދާނެ. ޒާހިދު އާދަކޮށް މިގެއަށް ދުރުވަން ފެށީމަ، ސިއްރު ސިއްރުން ސަމީރާއަށް އަންގާ އަހަރުމެންގެ ލޯބި ފަޅާ އަރުވާލާނީ. އޭރުން ކުޅި މަޖާ ހުންނާނެ. ވަރަށް މަޖާވާނެ. ކޮންކަމަކާ މާވަރަކަށް ހެނީ ތިޔަ؟ ދެންމެ ކީ ވާހަކަފޮތެއްގަ އޮތް ވާހަކައެއް ފެނިފަ. ބައްޕަ ހޯއްދަވަން ޒާހިދު ދުރުވި. މާދަމާ 11 ޖަހާއިރަށް މެނޭޖަރާ ބައްދަލުކުރަން ބޭންކަށް ދާން ތައްޔާރުވެ ހުންނަވާށޯ. ތީ ތިހޭ ކަމަކީ؟ ކޮބާ؟ ޒާހިދާއެކު މަސައްކަތް ކުރާކަށް ނޫޅެމޭ. އެޔޯ ބައްޕާ. އޭރުން އަނެއްކާ ޒާހިދު. ވާހަކަ ނުދައްކާ. މިހާރު ދެން ޒާހިދަށް އާދަކޮށް މިގެއަށް އާދެވޭނެ މަގެއް ހުޅުވުނީނު. ދުވަހަކު ޒާހިދަކަށް ނާދެވޭނެ މަ އުޅޭ ގަޑިއަކަށްވެސް ގެއަކަށް. ތީ ދެން ކިހާ ހެއްވާ ކަމެއް؟ ހެއްވާ ކަންތައް އެނގޭނީ ކަލެއަކަށް ނޫނޭ. މިބުނީނު ޒާހިދު މިގެއަށް އަޔަސް ޒާހިދާ ވާހަކަވެސް ކަލޭ ދައްކާ ނުވާނެ. ތީ ދެން ވަރަށް ހެއްވާ ކަމެއް. ޒާހިދު ބުނުއްވި ބައްޕަ ބުނުއްވާފައޭ އޮތީ 11 ޖަހާއިރު ތިމަންނާ އުޅޭ. އޭނަ އަހަރެން ހޯދަން އައިނަމަ މަޑުކުރީހެއްނު. އަދި އެ ހިނގީ 11 ޖަހާ 10 ވިއްޔަ. އަހަރެންވެސް ތެޅެމުން ފޮޅެމުން މިއައީ އޭނަ ގާތު އެއްބަސްވެފަ އޮތީމައޭ. ދެން އެހެންވީއިރު ޒާހިދާ ދިމާއަށް ބައްޕަ ކޯންޗެއް ކިޔުއްވާކަށް؟ އަހަރެން ހޯދަން އައި މީހަކު ނަމަ މަޑުކުރީސް. ތީ ދެން ވަރަށް ހެއްވާ ކަމެއް. ހެއްވައޭ ކިޔާނެ ކައޭ. 11 ޖަހާއިރު ހުންނާނަމޭ ބުނުއްވީމަ އެގަޑިއަށް ނެތީމަ އަންނާނެ އިރެއް ނޭނގޭއިރު މަޑުކުރަން އެނގޭނީ ކިހިނެއްތަ؟ އަޅުގަނޑު ގާތުވެސް ތިމަންނަ އެބަ އަންނަމޭ ބުނުއްވާފަ ދުރުވެންނެވި ނަމަ މަޑުކުރައްވަން ދެންނެވީމުސް. ކަލެއަކަށް ނޭނގޭނެ ޚަދީޖާ. މިހިރީ ދެން ކަންކަމުގަ ހަމަ މީހުން ގެންގުޅޭ ގޮތް. ހިތަށް އެރީމަ ރުޅިވެސް އަންނަންވީ، މީހަކާ ދިމާލަށް އެއްޗެތިވެސް ގޮވާލަންވީ. އަނެއް ފަހަރަކު ހަމަ ހިތަށް އަރާފިއްޔާ ހެވިފަ އައިސް ކޮނޑަށް އަތްވެސް އެއްލަންވީ. ޔަގީނޭ ރުޅިއައިސް ޒާހިދާ ދިމާލަށް އެންމެ އަކުރެއްވެސް ބުނަން ނުކެރޭނެކަން. ކިހާ ހެއްވާ، ހެއްވައެއް ނޫންތާ އަޅެ. އައްސަލާމް ޢަލައިކުމް. ކާކުބާ؟ ވަޢަލައިކުމް ސަލާމް. އޭ، އާފިޔާ ދައްތަ ދޯ؟ ކިހިނެއް ތިއުޅެނީ؟ ހާދަހާ ނުފެނޭ. ނުފެނޭތަ؟ މިތިބީނު ދޯ މާހިލް؟ އޭ، ކޮއްކޮ އާދެބަ ބޭބެ އުރާލާނެ. މިސޮރު ދުވަހަކުވެސް އަދި މަގޭ ގާތު ވާހަކައެއް ވެސް ނުދައްކާނެ. ކޮބާ؟ މާމަވެސް ނޫޅެނީތަ؟ އަހަ، މާމަ ވެއްޖެ ފެންބަލާ ގޮސް. އިރުކޮޅެއް ނަގާނެ. އަހަރެން ވެސް ބޭރަށް ދާން އުޅެނިކޮށް ތިއައީ ދޯ ކޮއްކޮ؟ ބައްޕައެއް ވެސް ނޫޅުއްވާތަ؟ ނޫޅޭ، ނޫޅޭ. ދެން އަހާބަލަ މަންމަ ކޮބާތޯ އެހެންވީރު. މަންމަ ވީ މާޖިދު ބޭބެގެ އަތަށް ބޭސްކުރަން ތެޔޮދަމަން މަންމަގެ ރަށަށް ގޮސް. އީދުކޮށްގެން ލަސްނުވެ އަންނާނެ ވާހަކަ ބުނި. ހަމަ ތެދެއްތަ؟ އާ، ދުވަހަކުވެސް އާފިޔާ ދައްތައެއް ނާހާނެ މަންމަ ކޮބާތޯއެއް. އެ ކީއްވެގެންތަ؟ ކިހިނެއް ހާޝިމަށް އެ އެނގެނީ؟ ނާހަމެއްނު އަދިވެސް. ކިހިނެއް ހަދާނީ؟ މިގެން ރޯދަ ވިއްލާނެ ދޯ ދެން؟ ރޯދަ ވިއްލާން ދެން ދާންވާނެ ދޯ ކޮއްކޮ؟ އަން. މާހިދު ވާހަކަ ނުދައްކަންޏާ ބޭބެ ނޫރާނަން ދެން. ބޭބެ ދާނެ. އާފިޔާ ދައްތަ އިށީނދެ. މިހާރު އަންނާނެ މާމަވެސް. އިނގޭ. އައްދެ، މިތިބީ ކޮންބައެއް؟ ދަރިފުޅާ، އާދެބަލަ ބައްޕަ ގާތަށް. ކޮންދުވަހަކުންތަ ދަރިފުޅު ބައްޕައާ ވާހަކަ ދައްކާނީ؟ މީ މާހިދުގެ ވެސް ގެޔޭ އިނގޭ. ހާސިމް! ހާސިމް! ނޫޅޭތަ އަނެއްކާ ހާސިމެއް؟ ދެންމެ ބޭރަށް ހިނގައްޖެ. ގޭގެ އެކަކުވެސް ނެތް. މަންމަވެސް ނެތް. ނެތް، ނެތް، އެކަކުވެސް ނެތް. ނުވާނެ އެހެނެއް. މަންމާ! މަންމާ! ނެތޭ. ނެތޭ. އަޅުގަނޑު ބުނީމަވެސް އައްސަވަބަލަ. ވަގުތު ބަލައިގެންނޭ މިއީ. އާ، އެހެންތަ؟ ތެދެއް ދަރިފުޅާ މާހިދު. ބަލަ، މިއަދަކު ނުޖެހޭތަ ގޭގަ ހެދިކާ ހަދާކަށް؟ ޗުއްޓީ ދުވަހެއްދޯ މާހިދު؟ ހިނގާ އެހެންވިއްޔާ ކާރު ދުއްވާލަމާ ދޯ. ދަރިފުޅާ، ހިނގާ ދޯ ކާރު ދުއްވާލަން. ހިނގާ އާފިޔާ. ހިނގާ. ޒާހިދަށް ކެރިލައްވަންޏާ މައްސަލައެއް ނެތް. މީހަކު ނޫޅެންޏާ ރަނގަޅަށް ދޮރު ލައްޕަން ޖެހޭނެ. الله أكبر، الله. ރޯދަ ވިއްލަން ނާންނަންޏާ މަލައްވާ ދެން ކީއްކުރަން ހައްދާހާ އެއްޗިއްސެއްތަ މީ؟ ލަސްވެއްޖެތަ މާމާ މިހާރު؟ މަށަކާ ވާހަކަ ދައްކާނެ ކަމެއް ނެތް. މަ ހަދާ އެއްޗެހި ކަމުނުދާތީ އެއްސޮރަކުވެސް ރޯދަ ވިއްލަން ނާންނާކަށްނު ތި ތިބެނީ. ކޮބާތަ ހާޝިމްގެ ބައްޕަ؟ އަހަރެން ބޭތިއްބީ މިގޭގަ ރޯދަ ވިއްލަން ބަޔަކު. މާމަ ދުރިންތަ؟ މާމައެއް ނުދެކެން. މާމަ އައިއިރު ދޮރުވެސް ހުރީ ރަނގަޅަށް ލައްޕާފަ. އެހެންނު. މާމާ، މާމާ، އަވަހަށް ގެނޭ ފެންފޮދެއް. ރޯދަ ވިއްލަން ވެއްޖެ. ކަލޯމެން ނައިސްގެން މާމަ މި ހުންނަނީ. ވަރަށް ކަންބޮޑުވެފައޭ މި ހުންނަނީ. މާޖިދަށް ސަލާމަތުން އާދެވޭނެ ބާވައޭ ހިތަށް އަރާ އަރާ. ދަރިފުޅާ، އަނެއްކާ އެރަށުގެ އެ އަވަށު ވާދައިގެ ތެރެއަށް ވަނިންތަ؟ މާ އަބަދުވެސް ދައްކާނެ އެފާޑުގެ ވާހަކަ ދޯ ބޭބެ. ޒުވާނަކަށް ވާނީވެސް އެކަހަލަ ކަންތައްތަކުގެ ތެރެއަށްވެސް ވަދެލީމަކާނު. ކީކޭ ބޭބެ ބުނަނީ؟ މިސޮރު އުޅޭނެ އަދި މަ އެއްޗެއް ބުނެފިއްޔާ އެ އެއްޗެއް ދޮގުކުރަން. ސަޅި ވާހަކަ ދައްކާކަށް އުޅޭނެ ކަމެއް ނެތް. އަކަފޫޓެއްވެސް ހަމަނުވާ ރަށްރަށުގަ ކޮން އަވަށު ވާދައެއް ބާއްވާކަށްތަ؟ މީހުންގެ ޅަދަރިން ހަލާކުކުރަން. ބޭބެ ކޮބާތަ މަންމަ؟ އެ ބުނާހެން. ވެއްޖެ. ފާޚާނާއަށް ދިޔަ. ފާޚާނާ ދިމާ ހިނގައްޖެ މަންމަ ނިކަން ބާރުލާފަ. ދަރިފުޅާ މިހާރު ކަލޯގެ އަތް ކިހިނެއްތަ؟ ދައްކާލަބަ މާމަ ބަލާލަން. މިހާރު ބަލާ މާމަ. އެ މަސައްކަތް ކުރެވޭނު ދޯ؟ އޭ ބޭބެ. ބައިސްކަލް އެއްލީމަ ހަމަ ހިފައްޓާލީތަ؟ ފުރޮޅުގަ ބޭބެ ހިފައްޓާލީ. ހަމަ ހިފަހައްޓާލީ. ހިފަހައްޓާ ބާލަން ވީގޮތަކީ ފުރޮޅު އެނބުރުނީ އިނގޭ. ދެން އިނގިލި ނަރުދަށު ތެރޭގަ ތާށިވެގެން ގޮސް ފަޅައިގެން ދިޔައީ. ބޭބެ ހާދަ ގަދައޭ ދޯ ބޭބެ ރޯދަ. މިސޮރު އިންނާނެ އަދި އެކަހަލަ ކޮންމެ ކަމަކަށް ހިތްވަރު ދޭން. އަޖާބެއް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. އީދު ކިޔައިގެން އަންނަ ޚަބަރު އަހަރުމެންނަށް ލިބިފަ އޮތީ. މިސޮރުމެން ގޮވައިގެން ގޮސް ތަނެއްގަ މަޑުކޮށްލެވޭނެތަ؟ ތަނަކަށް ދިޔަސް އެތަނެއްގަ ހިނގާ ހުރިހާ ކަމަކާ ބެހެން ޖެހޭނެ. ކޮބާތަ ޒާހިދު؟ ސަމީރާގެ ސިޓީ ލިބުނު އިރަށް އަހަރެން ބުނެފިން ޒާހިދު ގާތު އީދަށް ކީއްކުރަން؟ އެއްދުވަސް ވެސް ބައިތިއްބާނެ ކަމެއް ނެތޭ. އަވަހަށް ގެނުވާށޭ. އެ ސިޓީ ގެނައި ކުއްޖާ ބުނި ރަށުގަ އަވަށު ފޯރި ވަރަށް ގަދަޔަށް އެބައޮތޭ. އޭރުއްސުރެ މަ މި ހުންނަނީ ހަމަ ތުރުތުރު އަޅާލަ އަޅާލަ. އެހެންތަ؟ ހަމަ އެހާ ބިރުގަނޭތަ؟ މާޖިދު ވާހަކަ ދައްކާނެ ކަމެއް ނެތް. ކިރިޔަ ކިރިޔާ އެހެރީ ސަލާމަތްވެފަ. ކިހިނެއް ހީވީ؟ މާޖިދު ހާޝިމް، މާމަގެ ހިތް ކިހާ ސީދާ؟ އަވަށު ވާދަޔަކީ މީ. ރަށުގަ ވަކި ބަޔަކު އަޑީގަ ތިބެގެން އެމީހުންގެ ކަންތައްތަކެއް ފުރިހަމަ ކުރުވަން ހަމަ ކުރުވާ ކަމެކޭ އެއީ. އެމީހުންނަށް ވަރިހަމަވާނެ ޒުވާނުން ކިޔަވާ ކުދިންތަކެއް ހައްޔަރުވެ ކުށްވެރިވެ ދިޔަޔަސް. ހަމަ އެމީހުން އެހެން ހަދަނީ ހަމަ. ޒާހިދު ރަނގަޅެއްނު. ރޯދަ ވީއްލަން ވީމަ ކޮންތާކަށްތޭ ދަނީ؟ އޭ މާމާ، މިއަދު އަޅެ އާފިޔާ ދައްތަ، އާފިޔާ ދައްތަގެ ދަރިފުޅާ ތިމަންނަ ކިހާ މަޖާވިސް ދޯ؟ ތޯއްޗެއް. މާމައެއް ދެމައިންނެއް ނުދެކެން. ތީވެސް ދެން ވަރަށް ހެއްވާ ކަމެއް. މަންމަ ހަމަ ފުރައިގެން ދާއިރަށް ތިބުނާ އާފިޔާ ދައްތަ މިގޭގަ އަޅާފަ އޮންނާނެ. ކީއްވެތަ މަ ހުންނައިރު އޭނަ އަންނަނީ؟ އެކަމަކު ދުވަހަކުވެސް އާފިޔާ ދައްތަ ދެކޭ މީހަކު ނޫޅޭނެ. ހާޝިމް ދެން މާޖިދު ހުންނައިރު މާޖިދު ނޫނިޔަކާއެއް. މަ ނުދެކެންޏާމަ ދެން ކީކޭތަ ބުނާނީ؟ ދުވަހަކުވެސް ނުދެކޭނެ، ނުފެންނާނެ. އާ، އެންމެ ރަނގަޅު. މަންމަ އާފިޔާ ދަންނަމުތަ؟ މަލާމާތް ކުރާނެ ކަމެއް ނެތް. ކޮންމެ ފަހަރަކު އައިސް އަހަރެންގެ ބޮލުގަ ސަމީރާ އެބަ ތިޔަ ބަދުނާމްތަކެއް އަޅުވަމު. 80 ފަހަރުވެސް މަ ބުނާނަން މަށެއް މިއަދަކު އާފިޔާ ނުދެކެން. މަންމާ ދެން ތީ ކޮންކަމެއް؟ އާފިޔާ ދައްތަ އައިއިރަކު މާމައެއް ބައްޕައެއްވެސް ނެތޭ. އަހަރެން އަވަހަށް ތާކަށް ދާންވެގެން ނުކުމެ ނުކުމެ އޮއްވާ އާފިޔާ ދައްތަ އައީ. އަހަރެން ބުނިން މިހާރު މާމަ އަންނާނެ. ރޯދަ ވީއްލައިގެން ދާން މަޑުކުރާށޭ ކިޔާފަ އަހަރެން ދިޔައީ. ސަމީރާ ވަރިހަމަވާނެ ހަގީގަތް ނުބަލާ އައިސް މަށާ ދިމާލަށް ވިއްޔާ އެއްޗެއް ބުނެވެނިކޮށް. ހާޝިމު. ހިނގާ ދަމާ. ބުނަންތަ؟ މިރޭ ދާންވާނެ ކެޔޮ މުބާރާތް ބަލާލަން. ބޭބެ އަދި ފެންވެސް ނުވަރަމެއްނު. އަންނާނެ ފެންވަރައިގެން. ކޮއްކޮ ނުދާނަންތަ؟ އާ، މަށަކަށް މާ ފޯރި އަރާ އެއްޗެއް ނޫނޭ ތީކީ އެތި. މަށަށް އެންމެ ރަނގަޅު ޓީވީ ހުރެއްޖިއްޔާ. އޭރުން މަށަށް ހުރިހާ ކަމެއް ނިމުނީ. ޒާހިދު މިހާރުވެސް ކާރުގަތަ އުޅެނީ؟ ތޯއްޗެއް، މަށެއް ބަލާ އުޅޭ ކަންތަކެއް ނޫނިއްޔާ ތިހިރީކީ. މަށަށް ވަރިހަމަ ޒާހިދުވެސް ސަމީރާވެސް ކޮންމެ ސިފަޔަކަށް ކޮންމެ ވައްތަރަކަށް އުޅުނަސް. ޔަގީން މިހާރު ވާނީ އާފިޔާ ގާތު. މަގާތު ތި ވާހަކަވެސް ދައްކާނެ ކަމެއް ނެތް. މަށަށް ވަރިހަމަ ސަމީރާ ފުރިފަހުން އާފިޔާ މަ ދުށްކަމަށް ވަންޏާ ކޮންމެ ފަދަ ގޮތެއް ވިޔަސް. އެކަމަކު، މަގޭ ބޮލުގަ ސަމީރާ ތިޔަ އަޅުވާ ބަދުނާމު. ކޮންމެހެން ތިފާޑަށް މަންމަވެސް ދެން ރޯނެ ކަމެއް ނެތޭ. ޒާހިދު އައިހާ އަވަހަކަށް އަހަރެން ބުނާނަން އަހަރެން މިގެއިން ފޮނުވާލާށޭ. ޒާހިދު އައިހާ އަވަހަކަށް މަވެސް ބުނާނަން މަވެސް ދޫކޮށްލާށޭ. މިހާރު ކުދިންވެސް އެތިބީ ބޮޑެތިވެފައެއްނު. މަންމައަށް ޒާހިދު މަންމަ ގަބޫލު އަންހެން ކުއްޖަކު ގެޔަށް ގެނެސްގެން އުޅޭ. މަ ހިނގައިދާނަމޭ. މަގޭ ބޮލުގަ ކޮން ބަދުނާމްތަކެއް އަޅުވާކަށްތަ؟ މަށެއް ނޫޅެމޭ ވާނުވާ ނޭނގިގެންނެއް. ކަލޭމެން ހީކުރީތަ އަހަންނަށް ވާނުވާ ނޭނގިގެން އުޅެނީ ކަމަށް؟ އަތުން ފައިން ގޯސް ނުހަދާ ތިމާ މީހާ މިއަދުވެސް ހުރީ ރޯދައަށޭ ހިތަށް އަރުވާލިއްޔާ މާ ރަނގަޅުވާނެ. އަމާ! އަމާ! އަދެ. މިއޮތީ އެއްކަލަ މާހިދުގެ ރުމާ. މިވެސް ބާއްވާފަ ދޯ ދިޔައީ؟ އާ، ބާއްވާފަ ދިޔައީ. ރުމާލެއް ނޫން، އެހެން އެއްޗެހިވެސް ބަހައްޓާފަ ހުންނާނެ. ކޮންއިރަކު ސަމީރާ އައީ؟ އަވަހީ އުތާ އާލޭ. އެންމެ ރަނގަޅު. ބުނެބަލަ، މިރޭ ތިޔައީ ކޮންތަނަކުން؟ މީހާޔަށް ހަމަބުއްދިއެއް އައިމެއްނު ވާހަކައެއް ދެއްކޭނީ. ފާޑު ފާޑު ވާހަކަ ދައްކާނެ ކަމެއް ނެތް. ހާ، މިހާރު ދޫކޮށްލާ. ދަރިން ވެސް އެތިބީނު. އަތުން ފައިން މަސައްކަތްކޮށްގެން އެކަނި އުޅޭވަރުވެފަ އެމީހުން އެތިބީ. ކެޔޮގަނޑު ކަނޑާލީމަ ގަހުގެ ބޭނުމެއް ނެތޭ ބުނާހެން އަހަރެންގެ ބޭނުމެއް ވެސް ޒާހިދަކަށް ނޯންނާނެ ދެނެއް. ތީ ސަމީރާ ދެކޭ ގޮތެއްނު. އަހަރެން އަދި ތިކަހަލަ ގޮތަކަށް ސަމީރާ ނުދެކެން. ކޮންމެހެން ތިފާޑު ލޮލުގަ އަނދުން އަޅުވާކަށް ވާހަކަ ދައްކާނެ ކަމެއް ނެތޭ. ހާ، މިހާރު ދޫކޮށްލާ. ލޮލުގަ އަނދުން އެޅުވީތީ ތީ ސަމީރާ ކުޑައިރު މަންމަ ކުރި ކަމެއްނު. މަށެއް ހަމަ ގައިމުވެސް ސަމީރާގެ ލޮލަކު އަދި ކީކުރާ އެހެން މީހެއްގެ ލޮލަކުވެސް އަނދުމެއް ނާޅަން. ކުރިޔަސް ބުނެފަ އޮންނާނީ އަހަރެން ކާރި ވަރިކުރާކަށް ބުނާކަށް ނުޖެހޭނެ. ފެނިއްޖިއްޔާ ނުބުންޏަސް އަހަރެން ދޫކޮށްލާނަން. ދެން ކޮބާ ހިނގާ ދަތުރު ފިލުވާލާ ކުޑަކޮށް ހަމަޖެހިލަން ޖެހޭނު. އާދެ ދަމާ.